ครับ สวัสดีครับ กับพันธุ์อีสานแชนแนลครับ พ่อแม่พี่น้องอยู่สวนเกษตรพ่อใหญ่เขียวอีกแล้วครับ พ่อแม่พี่น้อง มื้อนี้ก็พาสาวจูดครับ สาวจูดสาวหมูก็มาครับ เดี๋ยวจักหน่อยโอพันแซบกับกิ๊กพันแซบก็มาครับ มื้อนี้ได้เมนูเด็ดครับ พ่อแม่พี่น้อง เมนูเด็ดอีหลีครับ กินสิน้องเนี่ยนะสิขาย เอามาเบิ่งกันพี่สาวๆเฮ็ดหยังกันบุนี่ เอ้ย อุดยูดเลยครับ เห็ดเผาะ เห็ดบ่เฒ่าพร้อมบัดเนี่ย เอามาฝาก เห็ดน่ะ อยู่ในตู้เย็นก็มีเด้อ ครับ เห็ดเผาะบ่ป้า ยังบ่ได้ โอ้ ยังอ่อนอยู่เด้นี่ป้านี่ ยุงเด้อ ยุงเด้อ นี่ครับ ไปสั่งมาจักโลกับป้า 2 โล 2 โลได้ส่ำนี้ ได้โลครึ่งว่าติ มาถึงได้โลครึ่ง มาถึงได้โลครึ่ง เอาครับ เดี๋ยวให้ได้แกงเห็ดเผาะกับทีมงานพันธุ์อีสานนะครับ พูดบ่าวเขียวก็ได้ บ่าวทัด กวาดใบไม้อยู่ครับ เอา เดี๋ยวถ่าติดตามพ่อแม่พี่น้อง ง่ายบัดล้างเห็ดกันแล้วครับ ล้างดีเด้อ อย่ามันแหย่เด้อ สาวหมู สวัสดีพ่อแม่พี่น้องเด้อ สาวหมูอ่ะ สวัสดีค่ะ ค่ะ หาก็มาครับ หาก็มาสาวหมู โอ้โห เบิ่งครับ เดี๋ยวไปเบิ่ง มีแต่หน่วยอ่อนๆครับพ่อแม่พี่น้อง อ่อนอยู่เนาะป้าเนาะ เห็ดถอบ เห็ดถอบ หรือเห็ดเผาะบ้านเฮาครับพ่อแม่พี่น้อง ให้สาวๆล้างเห็ดกันครับ เดี๋ยวเฮามาแกงครับ โอ้ เห็ดเพิ่นครับ สะอ่อนเนาะ อยู่ในเมียงก็ได้กินได้เนี่ย เน่าไหมล่ะป้า บ่ บ่เน่าครับ นี่ครับ การล้างเห็ดของสาวๆ เรื่องล้างเห็ดนี่ต้องให้เขาครับ เห็ดไม่เน่า โอ้ พอกินอยู่ มันอ่อนอย่างแตกป๊อก มาเบิ่งอันนี้ครับ บ่าวเขียวไปจับมาอีกแล้วครับนี่ อึ่ง อึ่งครับ อึ่ง นี่เห็ดผมไปเก็บเมื่อกี้นี่ครับ เน่าไปละ เห็นเขาขายกัน เอา เดี๋ยวเขาเจ้าล้างแล้ว แล้วค่อยมาแกงกันครับพ่อแม่พี่น้อง สาวๆล้างแล้วกัน 400 กว่าบาท 450 ย่องจนเล็บดำเบิดแล้วพวกเจ้าอะ เพราะปานเห็ดถ่านน่ะติ บ่ มันเป็นเห็ดถ่าน แม่นบ่ เห็ดถ่านก็อยากสิให้ล้างเสร็จแล้ว อันนี้ก็สิดังไฟเห็นครับ บ่าวทัด โอ้ ย่างอึ่งครับ ย่างอึ่งครับ บ่าวเขียวไปไต่มาเมื่อคืน ไต่มาเมื่อคืน อึ่งอยู่ในถัง พ่อแม่พี่น้อง เขามีสองเมนูเด็ดครับ ย่างสดๆเลย แกงเห็ดเผาะกับย่างอึ่งครับ พ่อแม่พี่น้องเนาะ ถ่าติดตามเมนูครับผม พูดนะครับ สาวๆก็ล้างเห็ดอยู่พุ่นครับ บ่าวเขียวไปจับอึ่งอยู่ครับ อึ่งอยู่ในถังครับ เดี๋ยวเฮาก็สิมาย่างกันอยู่นี่ เดี๋ยวแกงเห็ดเฮาอีไปแกงอยู่ทางในครัวพี่ครับ พ่อแม่พี่น้องเนาะ ครับผม เดี๋ยวถ่าบ่าวโอพันแซบกับสาวกิ๊กกำลังมาครับผม แรงๆครับ บรรยากาศแล้งๆอีสานบ้านเฮาครับ จวดแล้วครับนี่ครับ ดูดิ บ่คิดฮอดบ้านนะครับ ครับผม บรรยากาศดีครับพ่อแม่พี่น้อง บรรยากาศดี แพนองศาให้พ่อแม่พี่น้องเบิ่งพุ่นครับ อะไร บรรยากาศแล้งๆครับ อยู่สวนเกษตรพ่อใหญ่เขียวครับพ่อแม่พี่น้อง บรรยากาศก็งามๆแบบนี้แหละครับพุ่น ดังไฟหุ้มๆกันครับ จะแก้กันแด่จักหน่อย สาวๆก็ล้างฮงล้างเห็ด บ่าวเขียวก็อยู่พู้นครับ ต้นไม้เพิ่นกัน เห็ดก็กำลังออกครับพ่อแม่พี่น้อง เดี๋ยวได้เก็บเห็ดกันเร็วๆนี่ครับ เอา เห็นแล้ว เห็นแล้ว เอา ฮ้องเบิ่งอึ่งว่าซั่นละว่า ใส่ละอึ่งอ่ะ ทางนี้ล้างเห็ดกัน 3 ชั่วโมงแล้วครับ ยังบ่แล้วครับ 3 ชั่วโมง เห็ด 2 กิโลครับพ่อแม่พี่น้อง ครับ บ่ฟังแล้วเนาะ เอา บ่าวเขียวจับอึ่ง อึ่งจับมาเมื่อคืนแม่นบ่บ่าวเขียว ไปผู้เดียว ลักไปผู้เดียว ครับ ไข่ครับ ไข่เราล่ะครับ ไข่คือเก่า จวดครับ เมนูปูไข่ครับพ่อแม่พี่น้อง สองเมนูเด็ดครับ อึ่งย่างอึ่งกับแกงเห็ดเผาะเนาะ มื้อนี้บ่าวเขียว ครับผม ต้มเฮาก็กินเบื่อแล้วครับ เฮาอยากย่าง ย่างมันแซ่บครับ มื้อนั้นย่างแซ่บแซ่บ มันๆครับ เอา เดี๋ยวค่อยย่างอีก อ่ะ เดี๋ยวค่อยย่างอีกครับพ่อแม่พี่น้อง พี่สาวๆอ่ะ ล้างเห็ดยังหมดแล้ว 3 ชั่วโมงผ่านไปไวเหมือนโกหก เห็ดมัน 2 กิโลครับพ่อแม่พี่น้องพุ่นน่ะ เห็ด 2 กิโล ให้แกงเบิดเลยบ่ป้า เบิดเลยค่ะ เจ้าสิแกงเบิดปานนั้นวะน่ะ ถูกต้อง โอ้โถ อ่อน กินให้เซาอยาก สิสดกอกๆ นะ พี่น้องหลายครับ เดี๋ยวโอ้พันแซ่บกลับมาครับ เบิ่งเห็ด ล่างละขาวจูนพูน มื้อนั้นข่อยยังซื้อยังมีหน่วยดำเนาะ อันนี้ขาว ขาปูเบิดแล้ว เอาครับพ่อแม่พี่น้อง ให้เพิ่นล้างเรียบร้อยแล้วเบิดซุอย่างละ เดี๋ยวมาเบิ่งกันครับ เดี๋ยวย่างอึ่งแล้วก็แกงเห็ดเผาะสองเมนูกับทีมงานพันธุ์อีสานชาแนลครับ เอาอึ่งซาวเกลือครับพ่อแม่พี่น้อง อึ่งนี่ตายเร็วเพราะเขาซาวเกลือก็ตายแล้วครับ บ่ทรมานครับ เออ นี่ครับ เอา เดี๋ยวไปเบิ่ง เขาสิย่างอึ่งแล้วแกงเห็ดเผาะด้วยครับ สองเมนูมื้อนี้ เดี๋ยวมาอยู่มากินนำกันพ่อแม่พี่น้องกับทีมงานพันธุ์อีสานครับ นี่ครับพ่อแม่พี่น้อง เรียบร้อยแล้วครับ อึ่งเอามาย่างครับ อึ่งแม่ไข่ ไข่แม่อึ่งเลยครับนี่ เอ้ย เบิ่งโต นี่ครับ สองเมนูเด็ดครับ ย่างอึ่ง แกงเห็ดเผาะครับพ่อแม่พี่น้องเนาะ เออ ใส่เกลือก็ตายเลย อย่าซุบไปทุบหัวทุบหยังมัน บาปกรรม บุ้ย มันกินเกลือ เพราะว่ามันบ่าวเขียว ครับ ว่าซั่นเพิ่นว่า เอา วางก่อนครับ วางก่อน ไปใส่เลยคีบ เออ อยู่นี่ไม่ใช่มีเกลียว เรียบร้อยแล้วพ่อแม่พี่น้อง ย่างขึ้นเทิงๆ สิต้องไฟสูงแดงหน่อย ไฟมันแฮง เดี๋ยวเฮาสิตัดเอาทั้งสองอย่าง ทั้งย่างอึ่งทั้งแกงเห็ดมาป่นสัพเพเหระกัน แล้วเดี๋ยวมานั่งอยู่นั่งกินกับทีมงานพันธุ์อีสานชาแนลครับพ่อแม่พี่น้องเนาะ โอ้ ย่างอึ่งกำลังมันเลยครับพ่อแม่พี่น้อง ตัดย่างอึ่งไปเบิ่งป้าตุนย่องยานางสิแกงเห็ดเผาะครับ เห็ดเผาะ 2 กิโลมื้อนี้ครับ กับทีมงานพันธุ์อีสานครับ เศษศูนย์อีกตัวหนึ่งนะ โอ้ น้ำหยังครับ ยานางจ้ะ ยานาง ยาเย็น ที่มือบ่ครับ อ้าว ล้างแล้วเด้อ ล้างแล้วบ่ครับ ย่องจนมือขาวอะเจ้าอะ ป๊าดจนแดงว่ะ เอ้ย บ่เป็นหยังดอก เพราะยังเขียวสดดีกันหมู่ คิดซะว่าคันคอหัว คันคอหัว เอาครับ เดี๋ยวเพิ่นย่าง ไอ้เฮาทั้งย่างอึ่งแล้ว เดี๋ยวคั้นยานางเฮาทายมิกซ์รวมกันครับ เพราะมันเป็นสองเมนูเนาะ พ่อแม่พี่น้องเนาะครับ โอ้ พันแซ่บกับมากินย่างเห็ดเนื้อแกงเห็ดเผาะครับ พ่อแม่พี่น้อง ทีมงานเอามาครบแล้วครับ พ่อแม่พี่น้องเนาะ ขี่จวดมาจากกรุงเทพเลยครับ เออ มาแล้วครับพ่อแม่พี่น้อง โอ้ พันแซ่บครับ โอ้ย ลงรถมาหมาดๆ เลย หาแนวมาเก็ดด้วยไหมเนี่ย หาแนวมาเก็ดไหม เออ ครับ โอ้ มาแล้วครับ ได้มากินย่างอึ่งแกงเห็ดเผาะนำกันพ่อแม่พี่น้อง มื้อนี้สองเมนูเด็ดครับ โอ้ มีหยังมาฝากมาต้อนทีมงานครับพุ่น หน่อไม้ เอามาเทื่อเป็นผู้รุดครับ หน่อไม้ พริก มะม่วง มะม่วง เอ้ย บักม่วงยักษ์อีกแล้วครับ สาวกิ๊กครับ สาวกิ๊กครับ สาวกิ๊กก็มาแล้ว ไป พ่อแม่พี่น้อง เดี๋ยวไปเบิ่งเมนูเด็ดๆ เฮากัน แล้วก็เดี๋ยวมากินข้าวซุมแซวกันกับทีมงานพันธุ์อีสานครับ นี่ครับ ยกไปแล้วครับ สาวกิ๊ก เอา เอาใหม่ เอาใหม่ เอาใหม่ดิ ยินดีต้อนรับโอวันแซ่บด้วยครับ อาจารย์บ่าวเขียวมาครับ พ่อแม่พี่น้อง ทั้งย่างอึ่งทั้งหยัง บ่าวโอเอาของมาฝากมาอย่างพร้อม เออ ครับ กับทีมงานพันธุ์อีสานเนาะครับ เพิ่นก็นั่งอยู่ อันนี้ก็ย่างอึ่ง ทางในเดี๋ยวให้แกงเห็ดครับ พ่อแม่พี่น้องเนาะ กับทีมงานอบอุ่นกันครับ งานพันธุ์อีสานครับ พ่อแม่พี่น้อง เอ้ย เพิ่นแหละเพิ่นร้องเพลงคาราโอเกะครับ กินมันไว้ลืมไปได้ บ่ เอาละ จะไม่ถึงลิขสิทธิ์ ครับ ทำอะไรครับ อันนี้เขาเรียกข้าวเบือนะคะ นี่ ตำใส่เนี่ยให้น้ำมันเข้มข้น อ๋อ ตำใส่นี่ใช่ปะ ค่ะ เขาเรียกอะไร เห็ดเผาะใช่ปะ เห็ดเผาะ เห็ดเผาะ ผู้บ่าวพันธุ์แซ่บคาร้องเพลงอยู่ นี่ตั้งไฟได้ป่ะนะตุ่น ตั้งแล้ว ตั้งแล้ว ใส่อะไรบ้างนะแม่ ใบน้ำย่านางใช่ปะ น้ำย่านาง โขลกพริก โขลกหัวหอมใส่แล้ว อันนี้มะขามเปียกนะคะ เราไม่มีผักติ้ว อันนี้ใส่แทนไป โอ้ย พ่อแม่พี่น้อง บัดนี้ ตัดจากแกงเห็ดให้โอไปถ่ายมั้งครับ มาเบิ่งย่างอึ่งเอาครับ พ่อแม่พี่น้อง อุ้ย ต้องไปลองเอาไปผัดแซ่ ครับ แล้วกันหน่อไม้ อีหยัง หน่อไม้โอ๋ เอามาให้แกงใส่กับเห็ดครับ หน่อไม้หวานครับ พ่อแม่พี่น้อง นี่ครับ กับทีมงานพันธุ์อีสานแชนแนลของเรา ทีมงานครับ มาเด้อ พ่อแม่พี่น้อง พู้นน่ะ วัดอยู่อะไร เอาหมู เอาเบิ่งผู้สาวกินอึ่ง เอาจักหน่อยเนี่ย เจ้าอยากอาย อยากอายเนี่ย กินโลด เขาก็กินกัน อยากอาย อันนี้ตัวไข่ ตัวล่างนี่ ตัวล่างนี่ ตัวล่าง เออ นี่ เอาปะล่ะ ไข่บ่ โอ้ย ฮ้อน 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 เดี๋ยว ว้าย ไข่อึ่งลึงเลย พูดแล้ว ไข่แซ่บๆ มันบ่เมา บ่เมา คิดเองไม่เคยกินจริงๆ กินอยู่ กินไข่พร้อมได้ไหม มันฮ้อน เป่า เออครับ นี่ครับ อันนี้เป็นเมนูออเดิร์ฟครับ นี่ ไข่ นี่ ห่อสาหร่าย ห่อสาหร่าย ไข่อึ่งห่อสาหร่ายไหม เอาไข่อึ่งห่อสาหร่าย เอาหน่อย เออ ท้องนี่มั้ง นอนนอนนอน เอาห่อสาหร่าย ไข่อึ่งห่อสาหร่าย โอ้ย ไข่เห็ดหมูเห็ดทั่วทีพอแดน เออ เอา จวด พี่ไอ้เอาไข่ใส่ เอาไข่ใส่ เออ บ่แม่น เอาไข่ใส่ บีไข่ บีไข่แล้วเด้อ เออ นี่ครับ อ่อนอั่วกันแดงหน่อย ม่วนๆ ครับ เอาทีมงานพันธุ์อีสานครับ นั่น เอาได้แม่แบบนั้น เออ เอาไข่อันนั้นแหละ แค่นี้บ่ โอ้ย โอ้ย ปิ้วปิ้ว เอาแล้ว เอาพอคำมันแล้ว มันสิคำใหญ่โพดพอ ม้วนเลย ม้วนเลย กรอบกรอบเลย เออ เออ เอาหยิกสีกออก อันนั้นน่ะ เออ สำนั้นเอา จวดครับ สาวหมูเป็นพรีเซนเตอร์ เอาไหมอีกคำหนึ่ง หมดแล้ว เดี๋ยว อีกคำหนึ่งแม่ โอ้ สุดสะแนนครับพ่อแม่พี่น้อง เบิ่งไข่อึ่งแซ่บบ่ มันพร้อมแหละ เอาไข่นอนน้ำบ่น้องมื้อแลง เมื่อกี้เห็นสาม เอา สามีเอาวะนี่ สามีบ่กินไข่อึ่ง โอ้ มานั่นแหละ แซ่บเป็นบ่ ได้ มันเป็นมันๆ หวานๆ เฮ็ดเบิ่ง เฮ็ด เฮ็ดเบิ่งว่าซั่นแล้ว มันๆ หวานๆ เอา บ่าวเขียว มันๆ หวานๆ เฮ็ดเบิ่ง แม่นล่ะ เป็นไงครับ อึ่ง แซ่บบ่ อึ่งห่อสาหร่ายครับ มันพร้อม หวานพร้อม อึ่งย่างห่อสาหร่ายกับแกงเห็ดเผาะครับ เอาตัวเนี้ย เนี่ย ตัวนี้ไข่ ห้อยเพิ่นแหน่ เพิ่นนี่แหละ เพิ่นนี่นะ เบิ่งไข่อึ่งพ่อแม่พี่น้อง แซ่บอีหลีครับ เดี๋ยวซิมจักหน่อยกัน มาท่านี้เว้ย เห็นท่ายากหลายเว้ย แซ่บครับ แซ่บ มา เอา เดี๋ยวเฮาถ่าเบิ่งเห็ดเผาะแล้วเฮามาอยู่มากินนำกันทีมงานพันธุ์อีสานครับ เฮาก็ตัดมาทางนี้ครับ เมื่อกี้ซิมย่างอึ่งเรียบร้อย มาเบิ่งป้าตุ๋นแกงเห็ดเผาะครับพ่อแม่พี่น้อง โอ้ย สุดยอดครับ เดี๋ยวผมเก็บภาพ เห็ดเผาะ 2 โลครับพ่อแม่พี่น้อง เดี๋ยวเฮาไปชิมกันกับทีมงานเฮาครับ โอ้ ป้าตุ๋นเนาะ อย่าอิจฉาเด้อ พัทยาก็มีกินเด้อ สะดอกป้าตุ๋นว่า จะใช้เงินซื้อเห็นบ่ครับป้า เออ เพราะอยู่ตลาดพัทยาโลละ 500 พ่อแม่พี่น้อง ต้องสั่งทางเพจครับ ทางเพจอยู่โลละ 240 ครับ เป็นไงครับ จ้ะ เอา ส้มสี่สี่สิบแซ่บอยู่เด้อล่ะ ใส่น้ำยานางให้แซ่บแล้ว เชื่อผม รสผักติ้วบ่พอ ผมลืมว่าใบบักขาม นี่เหรอผักติ้ว ครับ แกงเห็ดเผาะเฮาก็ซิมแล้วครับ เดี๋ยวเฮามาเบิ่งแกงเห็ดเผาะใส่หน่อไม้แล้วให้ซิมพ่อแม่พี่น้องได้เบิ่งครับ ปิ้งอึ่งก็ซิมแล้วครับ เออ แกงเห็ดเผาะลืมถ่ายครับ ไปธุระมา เอามาเบิ่งเห็ดเผาะแกงใส่หน่อไม้ที่โอพันแซ่บเอามาให้ครับ กับสาวกิ๊กเนาะ แล้วก็สิชิมกัน แล้วเฮาก็สิลาพ่อแม่พี่น้องเนาะ ชิมกันเนาะ แล้วก็สิลากันเนาะ พ่อแม่พี่น้องเนาะ พูดแหละ ต่ำทีมงานเนาะครับพุ่น เออ กำลังใจ มาปั๊บมีแต่แนวแซ่บๆ ครับ พ่อแม่พี่น้อง ที่เฮาถ่ายหลายบ่ได้เพราะไอ้เพิ่นร้องคาราโอเกะอยู่ เฮาก็บ่อยากขัดบรรยากาศที่เพิ่นร้องคาราโอเกะกันเนาะ แล้วก็มันย้านถืกลิขสิทธิ์พร้อมครับพ่อแม่พี่น้อง แล้วก็มันมีอันที่บ่เป็นตาเบิ่ง เออ มีนั่นมีนี่แด่ ไอ้ที่เยาวชนเบิ่งบ่ได้เนาะ เฮาก็ตัดๆ ถ่ายๆ ออกซี่ล่ะพ่อแม่พี่น้องเนาะ ให้เก็บบรรยากาศม่วนๆ กันกับทีมงานพันธุ์อีสานพ่อแม่พี่น้องนี่ พ่อป่านมีได้ไอ้ขึ้นมาพร้อมแล้วครับ ทางพี่ก็เฮ็ดพากันเฮ็ดอยู่เฮ็ดกินครับพ่อแม่พี่น้องเนาะ เออ เอา เดี๋ยวอีกจักหน่อย เดี๋ยวอีกจักหน่อย เฮามาชิมแกงหน่อไม้ใส่เห็ดเผาะกันนะ เป็นอันจบคลิปครับพ่อแม่พี่น้อง เดี๋ยวสิปล่อยลุงทัดกับทีมงานเพิ่นร้องเพลงกันซะเนาะ ย่างอึ่งเฮากินแล้ว แกงเห็ดเผาะเฮาก็แกงแล้วครับ ยังบ่ได้ชิมพ่อแม่พี่น้องได้เบิ่งแล้ว เดี๋ยวถ่าแกงเห็ดเผาะใส่หน่อไม้อีกครับผมเนาะ พ่อแม่พี่น้องเนาะ แกงเห็ดเผาะใส่หน่อไม้พ่อแม่พี่น้อง เมื่อกี้เฮาแกงเห็ดเผาะไปแล้วนี่ครับพ่อแม่พี่น้อง เป็นตาแซ่บนะครับ กินกับทีมงานเฮา เฮาตักเป็นกับแกล้มกันครับ เดี๋ยวตอนกินค่อยว่ากันเนี่ย สาวกิ๊กก็สับตำบักหุ่งครับ เออ ย่างอึ่งก็กินแล้ว หยังกินแล้วครับ มันเหลือแต่แกงหน่อไม้รอบนี่แหละครับเนาะ แกงหน่อไม้ใส่เห็ดเผาะครับ แต่ผักอีตู่ลงนำ เดี๋ยวซิมก่อน ชูรสใส่จักสามซ้อนมื้อน่ะสามี เอ้ย มานี่เบิ่งดู ซิมเบิ่งดู ปากเจ้าบ่ผ่านนี่ข่อย เจ้าปลาแดกอันนั้นพุ้นน่ะใส่อะ ปลาแดกโตพุ้นน่ะ ใส่แล้ว ใส่แล้ว หลังจากย่างอึ่งอย่างเรียบร้อย พ่อแม่พี่น้อง เฮ็ดแกงหงแกงเห็ดใส่เห็ดเผาะ แกงก็แกง แล้วแกงอิหยังก็ โอ้ หน่อไม้ใส่เห็ดเผาะครับผม พ่อแม่พี่น้อง แล้วก็ตำบักหุ่ง ไมเฟนเรากินอะไร ผัดผัก บุ้ง เออ ผัดผักบุ้ง เออ ครับ พ่อแม่พี่น้อง ทีมงานพันธุ์อีสานครับ อันนี้หนุ่มอินเดียที่บินลัดฟ้ามากินไก่ย่างเนาะ เออ ต้องเข้าไปชมคลิปครับ พ่อแม่พี่น้องเนาะ นี่ครับ หม้อใหญ่ๆครับ กินกันหลายคนทีมงานครับ สาวหมูสาวจูดครับนี่ สาวจูด เออ เบิ่งการตัก บู๊ เป็นตาแซ่บ พ่อแม่พี่น้องเบิ่ง ชวบ หน่อไม้ หน่อไม้หวานใช่ไหมโอ๋ ครับ หน่อไม้ไผ่หวาน ใส่กับเห็ดเผาะมันก็สุดชะแนนเท่านั้นแหละครับ เอาครับ เดี๋ยวเรามาชิมให้เบิ่งครับ พ่อแม่พี่น้อง เออ ข้าวเหนียวก็มีครับ ทีมงานพันธุ์อีสานเนาะครับ กับข้าวต้องเลี้ยงใหญ่เงาครับ เอาลุงทัดเข้ามาครับ ลุงทัด ตำเป็นสองวง อันนี้ผู้มักหอยครับ ไปบางปะกงก็ยังไปนำซื้อหอยนะเจ้าเนาะ ครับ เพชรบุญ สุดยอดเลยครับ ไหนชิมหอยให้เพิ่นเบิ่งแหน่ เออ หอยใหญ่พี่น้อง หอยใหญ่หอยหยัว มักหอยใหญ่บ่ครับ กินหอยต้องแลบลิ้นเป็นบ่ เหลือแต่ข้าว เอาซิมนี่เบิ่งครับ เบาเขียวอีกจักคำเนี่ย แกงเห็ดแล้วแกงเห็ดเผาะครับ แกงหน่อไม้ใส่เห็ดเผาะแล้วก็แกงเห็ดครับ หน่อไม้โอ้มาทันพอดีเวลาเห็ดเลยครับนี่ สุดยอด อื้อหือ นั่นแหละลุงทัด ลุงทัด เนาะ เออ โอ้ เป็นไงโอ้ อร่อยไหม สุดชะแนน สุดชะแนนอีกแล้วครับ โอ้ เพิ่งมาถึงก็ได้กินแกงหน่อไม้เจ้าของเอามาครับ ทันเวลาพอดีครับ ทีมงานภาคอีสานครับ มา สามีเอาไข่ต้มบักพริกแล้วครับ บักพริกน้อย พี่น้อง แกงหน่อไม้แล้วก็มีฮอตข้าวเหนียวหนึ่งฮ้อนๆครับ เอาปลาผัดตัก บ่าวเขียวได้ครับ ข้าวเหนียว เอาใส่ฝาติ๊บข้าวครับ เป็นไงโอ้ สุดยอดเนาะ หน่อไม้หวานมากเลยอะ ไม่น่าเขาเรียกหน่อไม้หวานเนาะโอ้ จ้วบ เอานั่งเลยลูก นั่งเลย สุดชะแนนครับ ครับ ทีมงานพันธุ์อีสานเฮาครับ พ่อแม่พี่น้องเนาะ เออ เฮ็ดถ่ายตั้งแต่ในใช้เวลาถ่ายโดนอยู่ครับ แต่อีตัดต่อเอาครับ ตั้งแต่แกงเห็ด ย่างอึ่ง แกงหน่อไม้ใส่เห็ดครับ เห็ดเผาะเนาะ ครับ ทีมงานเฮาก็รวมโตแล้วมากินข้าวจั่งซี้แหละครับ เป็นบรรยากาศ ทีมงานพันธุ์อีสานครับ คนอีสานไปอยู่ไสก็ม่วนครับ พ่อแม่พี่น้อง เอา คันซั่นคลิปนี้ผมกับทีมงานอีลาพ่อแม่พี่น้องไว้ส่ำนี้ พ้อกันคลิปหน้าครับพ่อแม่พี่น้อง เดี๋ยวให้เพิ่นได้กินแล้วอีไปร้องคาราโอเกะกันต่อครับ มันอยู่ถืกลิขสิทธิ์ มันถ่ายบ่ได้ พ้อกันคลิปหน้าครับ